హాయ్ అండి. వర్కింగ్ ఉమెన్స్‌కి వంట తొందరగా అవ్వాలనుకునే వాళ్ళకి నేను తక్కువ బడ్జెట్‌లోనే మీషోలో ఆర్డర్ పెట్టిన ఒక మంచి క్వాలిటీ ఫ్రిడ్జ్ ఆర్గనైజర్ బాక్స్‌ని ఈరోజు చూసేద్దాము. ఈ పెద్ద బాక్స్‌లో 3 చిన్న చిన్న బాక్సులు ఉంటాయి. చాలా స్ట్రాంగ్‌గా ఉన్నాయి. క్వాలిటీ కూడా చాలా బావుంది. పైన మూత కూడా ఇచ్చారు. ఈ బాక్స్‌ని నేను ఎలా యూజ్ చేసుకుంటానంటే, పొద్దున్నే మనం వంట చేయడం కోసం పచ్చిమిరపకాయలు, కరివేపాకు, కొత్తిమీర, ఆకుకూరలు ఇలాంటివన్నీ వేరు వేరు బాక్సుల్లో వేసుకొని పెట్టుకుంటూ ఉంటే టైం వేస్ట్, ప్లేస్ వేస్ట్ అని ఆలోచించి నేను దీన్ని ఆర్డర్ పెట్టాను. అన్నీ ఇందులోనే సర్దేసుకొని ఒకేసారి బయట పెట్టుకొని పని అయిపోయాక మళ్ళీ వెంటనే ఫ్రిడ్జ్‌లో పెట్టేసుకోవచ్చు. ఇందులోనే వెజిటబుల్స్ కూడా పెట్టుకుంటే చాలా ఫ్రెష్‌గా ఎక్కువ రోజులు నిల్వ ఉంటాయి. ఈ బాక్స్ అమెజాన్‌లో అయితే 400 వరకు ఉంది. అదే మీషోలో అయితే సేమ్ క్వాలిటీతోనే 300 బిలోకే వస్తుంది. దీని కోడ్ డీటెయిల్స్ కామెంట్ బాక్స్‌లో ఇస్తాను. నచ్చిన వాళ్ళు ఆర్డర్ పెట్టుకోండి. ఇలాంటి మరిన్ని మంచి వీడియోస్ కోసం తప్పకుండా లైక్ చేసి మన ఛానల్‌ని తప్పకుండా సబ్స్క్రైబ్ చేయండి.